고양이가 싫어하는 냄새 알고 계신가요? 첫 번째, 윈터그린 향입니다. 일명 맨소레담 향이라고도 부르죠. 고양이가 가장 강하게 기피하는 향 중 하나입니다. 두 번째는 시트러스 계열 향입니다. 이 향은 고양이에게 메스꺼움을 일으킬 수 있어 가까이만 와도 곧바로 피하려고 합니다. 세 번째는 목초액 냄새입니다. 탄내처럼 매캐한 냄새에 시큼한 향까지 섞여 있어 고양이가 매우 불편해합니다. 네 번째, 바카나 민트 향입니다. 이런 향이 많이 들어간 음식을 먹으면 토할 위험도 있어 조심해야 합니다. 다섯 번째는 여러 허브 향입니다. 유칼립투스, 라벤더, 레몬그라스, 오레가노, 세인트 존스워트, 타라곤 같은 강한 허브 향들은 고양이에게 스트레스를 줄 수 있습니다.